순간 갑자기 문이 거칠게 열리더니 마동석 같은 사람이 나와 오히려 적반하장으로 행동하는 것이 아닌가. 내가 내 집에서 뭘 하든 무슨 상관이야? 옆집 남자는 소리만 치더니 문을 닫고 사라졌고 나는 너무 화가 났지만 우선 돌아갈 수밖에 없었다. 다음날 아침 집으로 돌아가는 길에 자세히 알아봤지만 마땅히 소음 문제를 해결할 방법은 없어 보였다. 아니면 그냥 이번 기회에 집을 합쳐버릴까? 나는 여자친구와 결혼까지도 생각하고 있었기에 이번 계기로 동거를 해보는 것은 어떤지 제안했다. 하지만 적지 않은 나이에 남자친구와 동거를 하는 것은 결혼 전제가 아닌 이상 여자친구에게는 큰 부담인 것 같았다. 그러나 나는 2달 뒤 여자친구 생일날 깜짝 프로포즈를 계획하고 있었기에 그 전까지는 결혼에 대한 언급을 하고 싶지 않았다. 하지만 며칠 뒤 사건이 터지고 말았다.